เขาย่างเลียบไปทิบทับทิบทับ ทหารจำนวนหลายเด้ บาดนี้ได้ยินเสียงผู้หญิงเว้าว่า อดทนเอาเด้อลูกเด้อ ว่าซั่น ลาวหั่นคือสิไห้สิฮ้องนี่นะ ผู้หญิงหั่นเนาะ บาดนี้คันเฮาสวดฮูเมือขึ้นมาแล้ว เฮาก็นอนต่อจนฮอดแจ้งพี้ได้ ข้าพเจ้าเองเป็นสังฆารีวัดเนาะ และนอนอยู่เทิงกุฏิ กุฏิน้อยๆดอก นอนอยู่กับสามเณรประมาณสองสามองค์นี่แหละ และข้าพเจ้าเองก็นอนกับเณรหั้นอยู่เทิงกุฏิหั้นเนาะ แต่ว่าตอนกลางคืนประมาณ 2 โมง 3 โมงกลางคืนนี่ ได้ยินเสียงย่าง เสียงย่างกายไปกายมา เสียงย่างตึบตับตึบตับแบบคนจำนวนหลายหั้นนะ แล้วก็มีเสียงของผู้หญิงผู้หนึ่งดังขึ้นมาว่า โอ้ย ลูกเอ้ย ว่าซั่น อดทนเอาเด้อลูกเด้อ ว่าซั่นนะ ก็ได้สวดฮูเมือขึ้นมา สวดฮูเมือขึ้นมา เหตุการณ์ตัวนี้แหละที่เฮ็ดให้ข้าพเจ้าจดจำตั้งแต่คราวสมัยเป็นสังฆารีวัดอายุ 9 ขวบหั้นนะ มันมีเรื่องราวอะ มันเป็นจั่งซี้เนาะ เมื่อก่อนหั้น ประมาณย้อนคืนไปหว่าง 3-4 วันหลังหั้น สิมีทหารเข้ามา ทหารนี่เป็นทหารของแนวลาวอิสระหั้นแหละ เข้ามาหลายเด้ เป็นกองพัน อาจสิเป็นกองพันพุ้นแหละ เพราะว่าเฮาก็บ่เข้าใจหรอกว่ากองพันหนึ่งมันมีจักคนแท้หั้นนะ แต่ว่ามันหลายทหารหั้น เข้ามาหั้น เขามีการฝึกแอบ เขามีการเต้าโฮมกันอิหยังกันนะ เฮาก็บ่เข้าใจดอก เพราะว่าเขาบ่มีค่าย เขาต้องอาศัยเข้ามาอยู่ในวัดหั้นนะ จักเข้ามาแต่ทางทิศใด ทิศทางใด เฮาก็บ่เข้าใจเนาะ ทหารจักอยู่ไสแหน่ เฮาก็บ่จักหั้นนะ สมัยนั้นหั้นนะ เพราะว่ามันคนละเรื่อง มันบ่ได้เกี่ยวข้องกันดอกกับเฮาหั้นนะ ก็เลยบ่ได้ใส่ใจ แต่ว่าในภาพที่มันออกมา มันเห็นทหารหั้นเป็นจำนวนหลาย เขามาอยู่ในวัดหั้นประมาณ 2 วัน 3 วัน นับได้คือสิประมาณ 5 วันนี่แหละ เขามาเต้าโฮมกันอยู่ในวัดหั้นนะ ก็บ่เข้าใจว่าเขามาอยู่เฮ็ดหยังหั้นนะ แต่ในคืนที่ 6 ในตอนแลงของวันที่ 6 บ่เห็นทหารจักคน หลังจากเลิกแต่โรงเรียนมาแล้ว บ่เห็นไผหั้นนะ ก็คิดบ่ออกว่า ก็บ่ได้ใส่ใจดอกว่าเขาไปไสหั้นนะ ทหาร คิดแต่ว่าเขาออกไปได้แล้ว จักเขาไปไสมาไสแล้ว ทหาร เพราะเขาเป็นเด็กน้อยเนาะ อายุ 9 ขวบ เรียน ป.1 นะครับ ก็บ่ได้ใส่ใจ แต่ว่าพอตอนกลางคืนมา หลังจากที่เฮานอน ฮูเมือขึ้นมาหั้นนะ เป็นหยังจั่งฮูเมือ ก็ย้อนว่าได้ยินเสียงย่างหั้นนะ เพราะว่าทางย่างอยู่ในวัดหั้นกับกุฏิหั้นนะ มันพอดีกับทางย่างโลด ทางย่างเลียบหั้นนะ แล้วเฮาโดดนอนอยู่เทิงหั้น แล้วเขาย่างเลียบไปทิบทับทิบทับ ทหารจำนวนหลายเด้ บาดนี้ได้ยินเสียงผู้หญิงหั้นเว้าว่า อดทนเอาเด้อลูกเด้อ ว่าซั่น ลาวหั่นคือสิไห้สิฮ้องนี่นะ ผู้หญิงหั้นเนาะ บาดนี้คันเฮาสวดฮูเมือขึ้นมาแล้ว เฮาก็นอนต่อจนฮอดแจ้งพี้ได้ แล้วตอนแจ้งมานี่จั่งได้ยินสามเณรหั้นนะ เพิ่นโสกัน เฮาก็เลยนั่งฟัง เพิ่นโสกันว่าเมื่อคืนนี้หั้น ทหารที่ว่ามารวมตัวกันอยู่ในวัดหั้น เพิ่นเข้าไปตีค่ายค่ายหนึ่งที่อยู่ในเมืองหั้นเด้ ไปตีค่ายค่ายหนึ่ง แต่ว่าพอเข้าไปแล้วกำลังสิตีค่ายหั้นนะ แล้วเพิ่นหั้นถืกเสียหลัก เพิ่นถืกเสียหลัก เพิ่นว่าโดยที่ว่ายังบ่ทันได้วางกำลังเพียงพออิหยังหั้นแหละ ยังบ่ทันได้ตั้งตัวได้หั้นนะ ได้ถืกเสียหลัก ได้ถืกเขายิงมาหั้นนะ ถืกเขายิงสวนมาก่อน แล้วก็ได้ถืกบาดเจ็บหั้นนะ แล้วก็นำกำลังหั้นกลับคืนมาที่วัดหั้นเนาะ ซึ่งเป็นระยะทางกว่า 7 กิโลเมตรพุ้นแหละ บาดนี้ก็จั่งว่าถืกบาดเจ็บหั้น เป็นลูกของประชาชนในบ้านหั้นแหละเนาะ บาดนี้หลังจากที่ถืกบาดเจ็บจั่งซั้นหั้น เขาก็ไปบอกแม่ลาวว่าลูกชายเจ้าถืกบาดเจ็บเด้อ จั่งซั้นจั่งซี้หั้นนะ ลาวหั้นก็เดิกดื่นเที่ยงคืนลาวก็ออกมาแล้ว ของลูกลาวถืกบาดเจ็บเนาะ จั่งว่าได้ยินเสียงของลาวหั้นนะ สิไห้สิฮ้องนำลูกชายของลาวหั้นนะ จั่งว่าบาดนี้ลูกชายของลาวหั้นก็ถืกส่งไปโรงหมอ โรงหมอที่อยู่ในป่าพุ้นแหละ ว่าซั่นซะ สมัยนั้นบ่มีดอกโรงหมออยู่ในบ้าน มีแต่อยู่ในป่าเบิด เขตที่มั่นของพวกแนวลาวอิสระแม่นอยู่ป่าเบิด ที่เอาออกมาเล่าให้ฟังนี้เนาะ เพราะว่ามันเป็นภาพความทรงจำของเด็กน้อยในวัย 9 ปีหั้น ที่จำได้ว่ามีทหารเข้ามาในวัด แล้วก็ในตอนกลางคืนหั่นมีเสียงตีนย่างทึมทำทึมทำทึมทำ แล้วมีเสียงลมกันสังกันเว้ากันหั่นนะ ซึ่งเฮานอนในตอนกลางคืนเฮาละสะเดิดฮูเมือขึ้นมาหั่นนะ มันเป็นเหตุการณ์ตัวนั้นแหละที่ว่ามันติดอยู่ในความทรงจำของเฮาหั่นนะ บัดนี้ก็บวกกับว่าได้ยินเสียงผู้หญิงหั่นสิฮ้องสิไห้หั่นนะ เพราะว่าลูกของลาวหั่นถืกบาดเจ็บหั่นนะ บัดนี้เฮาบ่เข้าใจดอกว่าฝ่ายใดเป็นฝ่ายใด ฝ่ายใดจะชนะ ฝ่ายใดจะปราชัยเนาะ และไผจะเป็นจั่งใด เฮาก็บ่ได้เข้าข้างลูกฝ่ายใดฝ่ายหนึ่ง เฮาเพียงแต่ว่าเห็นภาพความจริง แล้วเอามาเล่าสู่ฟังเนาะ เล่าสู่ฟังก็คือว่า ตีราคาถึงสภาพการบ้านเมืองในสมัยนั้น มันมีความวุ่นวาย มันมีการขัดแย้งกันต่อสู้กันหั้นนะ และเฮาเป็นเด็กน้อยอยู่ท่ามกลางความขัดแย้งหั้นนะ อาจสิมียิงกันอยู่บ้านนั้นอยู่บ้านนี้เป็นประจำหั้นนะเนาะ และเฮามีความเสี่ยง ทั้งประชาชนที่ทำมาหากิน อยู่ไฮ่อยู่นา อยู่ฮั้วอยู่สวน ก็มีความเสี่ยงสูง ท่ามกลางที่ว่าหวาดระแวงเนาะ ว่าเป็นไส้ศึก ว่าอิหยังหั้นแหละ หลายๆ อย่างเนาะ จั่งว่ามาเล่าสู่ฟังว่าสภาพการณ์ในตอนนั้นกับตอนนี้มันมีความแตกต่างกันหลายเนาะ สมัยเดี๋ยวนี้มันเป็นยุคสันติภาพแล้ว ไผก็ดีอกดีใจ ไผก็ต่างทำมาหากิน ด้วยการเฮ็ดไฮ่ไถนา ด้วยการค้าการขาย ทุกอย่างมีอิสรภาพเบิด มีความสงบเบิด ต่างกับแต่กี้หลายเนาะ บัดนี้ พี่น้องไผมีเรื่องราวต่างๆ เนาะ ที่อยากมาแชร์ประสบการณ์ในสมัยเป็นเด็กน้อย หรือว่าบางความทรงจำ บางเหตุการณ์ในอดีตของพี่น้อง ก็อย่าลืมมาแชร์สู่กันฟังเด้อ